진짜 건조기로 말린 장작은 연기가 덜 나는 걸까요? 제작진이 확인해봤습니다. 장작이 건조 상태에 따라서 어떤 차이가 있는지 보여드리려고 갖고 왔고요. 네. 지금 여기 있는 장작은 인제 막 쪼갠 장작이고요. 네. 이 장작은 제일 잘 마른 장작입니다. 이거 보면 20% 후반대가 나오죠. 자연 건조만 거친 장작의 함수율은 약 27%. 근데 아까 건조기에서 꺼내온 나무는 일단 보면 함수율이 지금 뭐 7% 나왔다가 아예 사라지잖아요. 건조기로 말린 장작은 7% 이하가 나왔네요. 수분의 함량부터 큰 차이를 보이는 두 장작인데요. 과연 그 연기량에선 어떤 차이를 보일지 함께 확인해 보시죠. 동일한 조건에서 토치로 불을 붙여봤는데요. 자, 보이시나요? 불은 붙지 않은 채 연기만 피어오르는 자연 건조 장작. 그에 반해 건조기를 거친 장작은 잘 타오르면서도 연기의 양은 적은 것이 확인됐습니다.